진짜 오랜만에 야외에서 피팅하는 것 같아요. 너무 좋은 것 같아요. 저는 옆에서 그냥 보고만 있어도 너무 좋아서 애들이 얘기할 동안 바라보고 싶은데 벌써 저희가 금배키 가는 게 좀 길었었는데 너무 빨리 또 1방수가 온 것 같아서 너무 아쉬운 마음이 제일 큰 것 같아요. 이번에 뭔가 활동하면서 뭔가 좀 온거지 마시고 끝나는 느낌? 뭔가 나는 좀 더 보고 싶었는데 대신에 저희가 앞으로 좀 더 이렇게 만날 수 있는 기회를 더 많이 만들 수 있도록 조금 더 노력할 테니까 우리 손 여러분 너무 섭섭해하지 말고 항상 그냥 그냥 그 자리에만 있어지면 좋겠어요. 절대 실망시키지 않는 에이틱스들 되겠습니다. 고맙습니다. 여러분들의 엉덩이는 안전한가요? 네. 그래요. 엉덩이 다 나중에 마사지 좀 해주고 지금 찬대에 앉아 있어가지고 오늘 일단 엠카운트다운은 저희가 막방, 내가 설레질 수 있게 막방을 했는데 앞으로 남은 횟수가 세 번 정도 있죠. 네 번이면 세 번이죠. 세 번? 음악방송. 그쵸? 이제 남, 내보리. 어, 여러분? 어쨌든 저희가 이제 몇 번 안 남은 공연 그래도 여러분들이랑 같이 있으면 저희가 진짜 힘내서 더 열심히 공연할 테니까 그때 또 와서 응원해줄 거죠? 네! 네! 감사합니다. 그리고 어쨌든 이번 활동 진짜 여러분 응원이 없었으면 되게 힘들었을 텐데 여러분이 너무 응원해줘서 진짜 너무 힘나고 너무 재밌게 활동했던 것 같아요. 그러니까 어... 뭐라고 얘기하기는 그렇지만 난 꼭 꾸미안하다는 말 하는 것도 좀 솔직히 모르고 그냥 저는 항상 여러분들이 즐겁게 저희 무대를 봐줬으면 좋겠어요. 저희도 항상 즐겁게 하니까 ө 어쨌든 오늘도 고맙고 내일도 고마워요. Woo! 안녕하세요, 어 시간에 이렇게 와주셔서 감사드리고 어... 저희 올해 보고 싶으세요? 네! 싫어요. 평생 볼거야 reach Insp фutu 저기 팬분께서 한 번 더 써주셨는데 아 죄송해요 손가락 없어지셨어요 저희는 이번에 뭔가 저는 이런 기분이 들었어요 저희가 활동을 했다기보다 뭔가 여러분들이랑 너무 이번에 그냥 다소통한 같이 놀 것 같아요 그렇지 않아요? 네 팬사인회 못 와주신 분들도 많이 계셨지만 팬사인회는 그렇고 앞으로 저희가 이렇게 자그마하게라도 자주 소통하고 만날 수 있었으면 좋겠고요 여러분들 항상 아프지 마세요 아프면 저희 공부해요 그러니까 항상 건강하시고 저희도 아프지 않도록 여러분들한테 힘이 될 수 있도록 살릴 수 있도록 늘 열심히 하겠습니다 저희 진짜 여러분들 덕분에 힘나니까 여러분들도 저희 덕분에 힘이 났으면 좋겠습니다 화이팅! 감사합니다 감사합니다 네 네 어 벌써 이제 마지막 주가 도움네요 네 네 오늘도 마지막까지 와요 풀어요 너무 가까워요 그래서 그거? 저기요 좋아요 안녕하세요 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 네 마지막까지 이렇게 함께해 주는 여러분이 너무 감사합니다 진짜 많이 오셨네요 진짜 많이 오셨네요 이렇게 오랜만에 밖에서 이렇게 생기게 하는 게 좋은 것 같아요 그쵸? 네 저도 이거 할 때 너무 즐거웠고 물론 결과도 중요하지만 저는 결과보다 과정을 더 중요하게 엮기 때문에 그동안 여러분과 함께 했던 시간들만으로 정말 만족한 활동이었다고 생각을 합니다 여러분도 그렇게 잘 생각하시라고 믿고요 네 네 네 오늘 또 네 많이 조심히 돌아가세요 조심하세요 고맙습니다 네 할 말 다 했네요 여러분 다 감정 잡는 거 아니었어요? 아니 아니요 좋은 거 같은 분이 아닌가 다음 활동까지는 이렇게 통 길지 않게 빨리빨리 준비해서 나올게요 선불들도 우리 보고 싶었단 만큼 진짜 많이 보고 싶었거든요 빨리 준비해서 선불들 보고 싶지 않게 후딱 후딱 나오도록 하겠습니다 그리고 오늘 여기 모두 오신 분들도 계실 거예요 아마 영상으로 보시는 분들도 계실 텐데 모두 모두 저희로 봐주셔서 감사하고 앞으로도 저희랑 같이 있어야 돼요 알겠죠? 약속해요 약속 저희랑 여러분 예 모브라더 말 옆에서 해보려고 합니다 남전이한테 옆에서 반응해달라고 했는데 여러분들도 반응해주셔야되요 네 여기 있잖아요 여러분들도 어... 우리와 같은 마음이 일바래요 그리고 눈이 부치게 아름다우길 바래요 매일 You are my only one baby 매일매일 설레세요 사랑합니다 아주 많다